來看台灣的星巴克咖啡，昨暗佇面冊公告講，因為反映原物料的成本，今仔開始飲料欲起5箍到10箍。目前哦，Seven Eleven佮全家超商是表示講，𪜶暫時袂起。路易莎佮卡瑪咖啡是表示講，會看狀況來調整。全球咖啡豆期貨最近一直咧起，當然台灣星巴克也疑似扛袂牢這屆的成本起價。深夜佇面冊公告表示，受著氣候反常和國際情勢影響，為反映部分原物料成本，對12開始部分商品是小可起價，親像現煮的意式佮每日精選的商品起5箍，茶商品佮星冰樂商品調整10箍，專門市內用繼續添杯，全部飲品是調整5折優惠。斟酌一下要不要多花這些錢。性價比方面可能沒有達到我想要的，對啊，比較少去。觀察全球兩大咖啡期貨交易所，其中的美國州際交易所咖啡豆期貨的價數對舊年2月12一磅195.6美金，一路是衝到今年1月一磅超過300美金，2月初十來到一磅431.95美金。其他的咖啡業者是坦白講，最近佇商業豆佮期貨豆確實有聽講起價，因應咖啡豆原物料調起價，加深中小型咖啡業者經營難度。大型連鎖業，我覺得造成的影響，我個人認為不會太大。但是對這種中小型的這種個體戶，那會不會淘汰掉一部分？我認為肯定會。對台灣星巴克起價，國內的便利商店親像 seven 佮全家攏無欲起價。85度C 回應講，目前是繼續扛，成本壓力大。路易莎表示，3月了後看情形，考慮敢欲調整。卡瑪咖啡是無繼續調整的計劃，未來會看咖啡原物料的市場隨時修正。星巴克它可能是開了第一槍，但是接下來呢，其他的咖啡業者應該也會有陸陸續續漲價的一些狀況出現。巴西政府農作物預測機構預期在未來3年產量會大幅下滑4.4%，因此這個都推升了咖啡豆的價格。有專家認為講，面對咖啡豆原物料調起，其他的咖啡業者可能會選擇毋起來擴大市佔率。只是咖啡的價數起價，恐驚予愛啉咖啡的人開銷受著影響。公視新聞採訪報導。